오늘은 낡은 연통 교체 작업하려고 지금 연통을 150mm 연통을 사왔습니다. 아이고, 연통값도 겁내 비싸요. 저거는 125mm 엊그저께 드럼통 만든 연통 부족해 갖고 저것도 또 사왔시오. 그래갖고 오늘은 연통만 2개 사왔네요. 자바라 연통으로 했더니 얘가 좀 되니까 꺾어지는 부분에서 다 새고 막 그러더라고요. 그래갖고 이거 스텐 연통으로 교체하려고 지금 사왔습니다. 근데 문제는 요 벽에서 연통이 바로 나가게 돼 있어 갖고 이게 아이고 열로 지붕으로 이렇게 꺾어져야 돼 갖고 자바라를 썼던 거거든요. 자바라는 그냥 집안대로 후여지니까. 근데 이제 이 스텐 연통을 하면은 이게 이 기역자밖에 없더라고. 45도 꺾어진 게 있으면 좋은데 그게 없어 갖고 이것을 비스듬하게 설치해 갖고 어떻게 저쪽으로 비스듬하게 빼야 되는 상황 같아요. 이게 자바라는 그냥 막 꼬부러지니까 그게 편리해서 샀던 건데 이렇게 조금 쓰면은 옆으로 목축이 다 새서 나오네. 새서 나와. 그 바닥으로 이렇게 다 떨어져 갖고 안 되겠더라고. 그래서 지금 스텐 연통으로 교체 작업을 하려고, 여기도 스텐 연통이 들어가게 오늘 요거 또 이제 용접을 딱 해놨시오. 해갖고 여기다 맞출 수 있게 이렇게 용접을 해놨네요. 자꾸 여기다 이렇게 끼고 하면 될 수 있겠고 이렇게 했는데, 이거를 기역자로 꺾으면은 이게 목축액이 바로 내려오지 않고 꺾인 부분에서 쌓여갖고 45도로 이렇게 쳐갖고 비스듬히 그냥 세워야 되겠죠. 하나로 어떻게 그래야 목축액이 새는 부분이 없으니까 그렇게 해야 될 것 같습니다. 일단은 이렇게 쳤어야 되는데 아이고 4m라 너무 길어갖고 얼만큼 맞춰야 되는데 이거. 아이고 무겁다. 야, 이거 설치가 기역자는 아닌데 절대로 새서 어떻게 해야 되는데요? 어메, 야 이거 쉽지 않구만요 이거. 아이고, 야 기다려야 돼? 기다려야 돼. 아이고 무겁다 야. 아이고.
지금은 연통을 설치, 교체, 낡은 연통, 자바라 연통으로 했었더니 다 막 옆으로 새고 막 이래갖고 지금 스댄 연통을 갖다 달았는데요. 이게 벽에 붙어갖고 또 지붕은 튀어나와갖고 이게 혼란있게 올려서 꺾고 또 여기서 이렇게 나가고 하면은 이게 이승매에서 목축액이 흐르더라고요. 테이프 붙여도. 그러고 이렇게 일자로 간데 정체된 부분에는 또 고이고, 그래서 그냥 끄트머리 해갖고 일자로 그냥 4m짜리 그냥 쭉 빼버렸어요. 빼고 끄트머리 T자 달고 여기 기역자로 이제 꺾어갖고 그냥 비스듬하게 해서 그냥 일자로 쭉 빼버렸네요. 약간 눕혀갖고 45도로. 그러면 여기 목축액이 안 고이고 그냥 타고 내려오니까, 타고 내려와갖고 열로 떨어지거든요. 열로 떨어지게 만들어 놨어요. 그러면 열로 떨어지면은 열로 흘러갖고 여기 구멍 해갖고 여기 깡통에 목축액이 떨어지거든요. 이렇게 떨어지게 해놨거든요. 예, 그래서 그냥 일자로 조금 폼은 안 나더라도 그냥 일자로 실용적으로 그냥 빼버렸습니다. 일자로 이렇게. 하여튼 연기는 잘 나오고 있죠. 지금 연통 저기 불구멍 닫아놔서 그렇지 열면 겁나게 잘 나올 거예요. 이렇게 오늘은 지금 벽난로 연통 교체 작업을 하고 있습니다. 시간 날 때 언제 우리 이거 벽난로 진짜 벽난로, 얘는 말만 벽난로가 아니라 벽을 뚫고 들어간 난로니까 오리지널 벽난로입니다. 이거 한번 날 잡아서 소개시켜 드리겠습니다. 이게 오리지널 벽난로입니다. 벽난로. 여기 나무도 이게 깊이가 한 건 1m 7, 80 돼갖고 나무도 그냥 통째로 팍팍 들어갑니다. 안거나 다 들어가요. 이렇게 벽난로입니다. 벽난로. 저녁에 한번 넣으면은 다음날 뭐 한두 시까지는 뜨뜻해요. 나는 불구녕을 조금 열어놓거든. 확 열어놓고 막 확 떼버리는 게 아니니까 벽난로는 이렇게 돼 있습니다. 한번 날 잡아서 한번 벽난로 제대로 소개 한번 하겠습니다. 감사합니다.